อนนี้เราอยู่กับคุณแม่ที่ท่านเป็นโพรงจมูก หรือว่าเป็นที่จมูกเปื่อยเนาะ เป็นจมูกเปื่อยนะครับ วันนี้เราจะมาขอให้ลูกสาวคุณแม่คุยเรื่องราวที่คุณแม่เป็นมา ตั้งแต่วันที่คุณแม่เป็นนะครับเนาะ จ้ะ ว่าคุณแม่เราเป็นยังไงนะครับ ขอรายละเอียดหน่อยครับ เริ่มแรกมันก็ไคอยู่จั่งอันส่ำข้อมือโป้นี่ล่ะจ้ะ อยู่เพดาน อันนี้ปี 46 มาเลยมาปวด ปวดแล้วไปหาหมอ เพิ่นก็เลยผ่า ผ่าแล้วเพิ่นเย็บให้ก็บ่ดีจักเทื่อ ให้หมอที่ไหนเย็บครับ ก็หมอโรงพยาบาลอุดรนี่แหละ เขาเจ้าเอาไปผ่า ผ่าแล้วก็เย็บใช่ไหมครับ จ้ะ ผ่าออก เอาเนื้อไปวิจัยก็บ่บอกว่าเฮาว่าเป็นโรคหยัง เย็บไว้ก็บ่ดีจักเทื่อ ไปเย็บไว้ จ้ะ ฮ้อนสิดี หนองก็แตกออกมาอีกคือเก่า บัดนี้แตกอยู่ออกจากปากก็หลายปีอยู่หนอง บัดนี้ก็มาแตกออกข้างนี้ก็บ่ดีจักเทื่อ บัดนี้ได้ ซ้ำ แตกออกทางหูนี่แหละครับ นี่แค่นี้ ตรงนี้ใช่ไหม จ้ะ แม่ จ้ะ แม่หันข้างหน่อยสิ นี่แหละครับ แตกออกก็ แตกน้ำหนองไหลออก จ้ะ นี่ จ้ะ ใช่ไหมครับ ก็บ่ดีจักเทื่อ บัดนี้จนว่ากระทั่งได้มาสอดออกโพรงจมูกนี่จ้ะ ทีนี้ตรงนี้หยุดออกแล้วก็มาออกทางจมูก จ้ะ แล้วเป็นยังไงอีกครับ ยามมันเรากินหยังผิดมันก็ปวด ก็ลางเทื่อก็เป็นอันหนอง คือสิแม่นหนองจับก้อนนะจ้ะ เป็นแคนจังซี่ อ๋อ ออกมาเป็นอันตอนเป็นตอน ออกตรงไหน ตรงในรูจมูกหรือตรงแขน ในรูก็ออก อยู่นี่ก็ออกนะจ้ะ ครับ อ๋อ เหมือนเป็นแป้งเปียกเนาะ จ้ะ จ้ะ ที่มันไหลออกมา จ้ะ ครับ แล้วเป็นยังไงอีกครับ ใส่รักษาเขาใส่ยา ก็ยาอันที่ว่าอันซ้ำว่าที่ว่าเราบ่ได้ไปปัวอันนั้นก็จริงอยู่ แต่ว่าหนูก็แสวงหายามาแต่แม่อยู่บ่น้อยคือกัน แต่ยาเพิ่นว่าอันใดดีหนูก็ซื้อมากิน ก็ลองแค่ขวดสองขวด มันบ่แหมบ่ต่าง หนูก็เซา แม่นบ่ล่ะ คือใช้ยามาหลายที่เนาะ จ้ะ ตัวไหนได้ยินข่าวว่าดีก็จะไปซื้อมาให้แม่กิน จ้ะ จ้ะ ก็พี่ของเขา กินคู่กับยาหมอด้วยใช่ไหม จ้ะ อ๋อ คู่กับยาแก้ปวดใช่ไหม จ้ะ ตอนนี้ที่เน้นๆ คือหมอให้ยาอะไรเรามากินประจำ ตอนนี้นะครับ เดี๋ยวนี้บ่ได้ไปหาหมอโดนแล้ว ไม่ได้กินยาอะไรเลยเนาะ จ้ะ จ้ะ ปวดมาเราไปกินพารา ปล่อยแม่อยู่แบบนี้แล้วก็กินยาแก้ปวดนะครับ กินยาแก้ปวดประจำเนาะ แล้วมีอะไรอีกครับ แต่ว่ามันสัวสุดว่ายาได้ก็บ่ถืกเลยเด้ เพราะว่าหาหมอแก่นำบ้าน โรงพยาบาลอุดรอาหาร เพิ่นก็ว่าเป็นหยังคือบ่ไปขอนแก่น เพิ่นก็บอกไว้ แต่ว่าโตมันบ่มีเงินหลาย พอสิได้ไปเหมารถเหมาลาไป ครับ รักษาคุณแม่หมดมาเยอะหรือยัง หมดหลายแล้วจ้ะ หมด